హాయ్ అందరికీ. మీరు ఎప్పుడైనా హీ వాజ్ అరెస్టెడ్ ఫర్ ఇల్లిసెట్ ట్రేడ్ లేదా ఇల్లిసెట్ యాక్టివిటీస్ హార్మ్ సొసైటీ అనే మాటలు విన్నారా? ఈ ఇల్లిసెట్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. దీని డెఫినేషన్ ఏంటంటే దట్ విచ్ ఈజ్ అన్లాఫుల్ అని, అంటే అక్రమమైన లేదా చట్టవిరుద్ధమైన అని. అంటే చట్టం లేదా నియమాలకు వ్యతిరేకంగా జరిగే పని లేదా వస్తువునే ఇల్లిసెట్ అనే వర్డ్తో మనం చెప్పొచ్చు. అంటే అక్రమమైన అని కానీ, చట్టవిరుద్ధమైన అని కానీ, లేదంటే అనుచితమైన అనే వర్డ్తో కూడా మనం చెప్పొచ్చు. దీనికి ఎగ్జాంపుల్ చూస్తే హీ వాజ్ అరెస్టెడ్ ఫర్ ఇల్లిసెట్ డ్రగ్ ట్రాఫికింగ్, అంటే అక్రమ మాదక ద్రవ్యాల అక్రమ రవాణా కోసం అతన్ని అరెస్ట్ చేశారు అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.